總監 Raymond Wong 又再為大家演繹。咁跟住 Thomas 準備啦 ，Thomas 跟住 Raymond 㗎。咁啊 Raymond Wong 送俾我哋個係14座串燒11歌。司機，蓮塘口岸小巴總站有落，收到。1月18號牛池灣文娛廳，希望大家支持日夜場，到時攞飛，跟住為啦唱嘅11歌。在我你哋唱支歌啦，有一個大漢叫11歌，佢污糟邋遢又懶鬼惰，餐餐佢食最多，鋪車大班又通街頭，哎呀佢上岸好多多，吹到你條舞又最囉嗦啦，見到隻烏鴉佢都飆歌。佢天天練舞話要收到找棍話練到舞，上山學法覓單道，泰山見到佢，一遇見園女就笑呵呵啦，猛追住你越話多多，4英4軍在大蝦路，我有條女做下課。不過園女問拍條油，哎呀花花要11個。一如讓月有時光多多啦，酒吧裏已經11個。飲到叫就要闖禍，呱呱叫話說雲多，借酒話醉，食機上房，哎呀佢炸醉走多多。邋遢有邋遢知。
會偷偷跳去成歌，兩家會煙就把分，批人佢要嫁11個。